ธรรม และความสุขทางใจ๋ ได้บังเกิดมีกับป้อแม่ปี้น้อง ลูกเต้าหลานเหลน วงศาคณาญาติ ผู้เจริญในศีลในธรรมทุกท่าน ตุ๊ลุงได้มาขวายไปหน่อย ก็ขออภัยกับปี้น้องตังหลาย เพราะว่ารายก๋านเมื่อเจ๊าทุกเจ๊าได้มาออกอากาศสด บ่ได้ใจ๊เทป เอ้า พร้อมใจ๋กั๋น ไหว้พระพุทธ พระธรรม พระสงฆ์เน่อ เปื้อหื้อความเป๋นสิริมงคลเกิดขึ้นกับตั๋ว กับครอบครัว กับปี้น้องวงศาคณาญาติ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ หันทะ มะยัง พุทธัสสะ ภะคะวะโต ปุพพะภาคะนะมะกะรัง กะโรมะเส นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุคะโต โลกะวิทู อนุตตะโร ปุริสะธัมมะสารถี สัตถาเทวะมนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตัพโพ วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุจุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิตัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลิกะระณีโย อนุตตะรัง ปุญญะเขตตัง โลกัสสาติ กราบนึ่ง กราบสอง กราบสาม วันนี้ตุ๊ลุงจะได้นำเอาประวัติของสาวกของพระพุทธเจ้ามาเสนอหื้อปี้น้องตังหลายได้ฟังแถม ต๋ามตี้มีกำขอร้องของอุบาสกผู้เจริญในศีลในธรรมท่านนึ่ง ได้นำเอาประวัติของปัญจวัคคีย์ตังห้ามาเสนอหื้อปี้น้องตังหลายได้ฟังแล้ว คือโกณฑัญญะ วัปปะ ภัททิยะ มหานามะ อัสสชิ เรียบร้อยไปแล้ว วันนี้จะเอาประวัติของพระยศสะ กุลบุตร พระยศ เป๋นสาวกองค์ตี้หกของพระพุทธศาสนา พระยัสสะนี้มีประวัติย่อหน้อยเดียวบ่ดาย คือว่าเป๋นลูกของเศรษฐี พระยศนี่นะ ยศตั๋วนี้คือยอยักษ์กับสอเสือ อ่านยัสสะก็ได้ พระยศก็ได้ แล้วก็กำเดียวตุ๊ลุงจะถาม พระยศนี่เป๋นลูกของใผ เป๋นลูกของเศรษฐีในเมืองปาราณสีปู๊น ซึ่งมีเฮือนสามหลังเป๋นตี้อยู่ของสามฤดู พระยศนี่อยู่เมืองสาวัตถีปู๊น เมืองปาราณสีปู๊น ตี้ป่าอิสิปตนมิคทวัน ตี้ปัญจวัคคีย์ตังห้าอยู่ เป๋นเมืองปาราณสี ต๋ามเล่า ต๋ามเรื่องได้เล่าว่า ในสมัยนั้นเป๋นฤดูฝน เพราะว่าเป๋นฤดูเข้าพรรษา พระยศกุลบุตรอยู่ในผาสาทหลังตี้ฤดูฝน มีสตรีเนี่ย แม่ญิงเนี่ย มาประโคมดนตรีบำรุงบำเรอความสุข คืนวันนึ่ง พระยศกุลบุตรนี่นอนหลับก่อนหมู่บริวาร เพราะพวกหมู่นั้นนอนหลับทีหลัง นอนหลับดึก แสงไฟตี้สว่างอยู่นั้น ทำหื้อยศกุลบุตรตื่นขึ้นมา ต๋อนใก้จะรุ่ง ผ่อหันว่าบริวารของต๋นตี้เป๋นแม่ญิงนั้นนอนหลับ มีอาก๋านพิกลพิก๋านต่างๆ เหมือนนอนหลับแล้วบ่เหมือนเมื่อยามตื่น เป๋นตี้บ่ปอใจ๋ของยศกุลบุตร ผ่อแล้วก็เหมือนซากศพอยู่ในป่าจ๊า บางคนก็ขน บางคนก็กัดเขี้ยว บางคนก็น้ำลายย้อย บ่เหมือนเมื่อยังตื่น ได้แต่งเนื้อแต่งตั๋ว เกิดความสลดใจ๋ เบื่อหน่าย เลยอุทานออกมาว่า ที่นี่วุ่นวายหนอ ที่นี่ขัดข้องหนอ ที่นี่วุ่นวายหนอ ที่นี่ขัดข้องหนอ แล้วก็ลงจากผาสาทมา สุบเกิบ สวมรองเท้า ออกจากประตู๋เมือง มุ่งหน้าไปตางป่าอิสิปตนมฤคทายวัน เวลาใก้รุ่ง เวลานั้นพระบรมศาสดาเดินจงกรมอยู่ในตี้แจ้ง ทรงได้ยินเสียงยศกุลบุตรเปล่งอุทานเตียวใก้เข้ามา ว่า ที่นี่วุ่นวายหนอ ที่นี่ขัดข้องหนอ ที่นี่วุ่นวายหนอ ที่นี่ขัดข้องหนอ พระพุทธเจ้าได้ยินเข้าใส่ก็เลยเอิ้นไปว่า ที่นี่ไม่วุ่นวาย ที่นี่ไม่ขัดข้อง มาที่นี่เถิด เราจะแสดงธรรมแก่ท่าน ยศกุลบุตรได้ยินเสียงเรียกอย่างอั้นแล้ว จึงถอดรองเท้าเดินเข้าไปถวายบังคม นั่ง ณ ตี้สมควรแห่งนึ่ง พระพุทธเจ้าตรัสธรรมเตสนาหื้อแก่ยศกุลบุตร จื้อว่าอนุปุพพิกถา เปื้อตี้จะฟอกจิตใจ๋ยศกุลบุตรหื้อห่างจากความยินดีในกาม ต่อมาพระองค์ทรงแสดงอริยสัจสี่ ยศกุลบุตรได้ดวงต๋าหันธรรมเป๋นพิเศษ ณ สถานตี้นั้น ในภายหลัง พิจารณาภูมิธรรมตี้ต๋นได้หันแล้ว จิตก็ป๊นจากอาสวะกิเลส บ่ยึดมั่นถือมั่นด้วยอุปาทาน ส่วนมารดาของยศกุลบุตร คือนางสุชาดา ผู้เกยถวายข้าวมธุปายาสหื้อแก่พระพุทธเจ้าก่อนตรัสรู้นั้น พอรุ่งขึ้นมาก็ขึ้นไปบนเรือน ขึ้นไปบนตึก บ่หันลูกของต๋น จึงบอกหื้อแก่เศรษฐีผู้เป๋นสามีหื้อทราบ เศรษฐีก็เซาะหาลูกของต๋นนะ เซาะหาลูก ใจ๊คนไปหาในทิศตังสี่ ตั๋วเองก็เตียวไปต๋ามทางอีกทางนึ่ง แต่บังเอิญมุ่งไปสู่ป่าอิสิปตนมฤคทายวัน หันเกิบหันรองเท้าของลูกจาย จึงจ๋ำได้ เศรษฐีก็เดินเข้าไปเถิงแล้ว พระองค์ก็แสดงธรรม จื้อว่าอนุปุพพิกถา และอริยสัจสี่ ในตี้สุดแห่งพระธรรมเตสนา เศรษฐีก็ได้ดวงต๋าหันธรรมแถม คุณสรรเสริญพระธรรมเทศนา แสดงเต๋นตนเป๋นอุบาสก คือเป๋นศรัทธาป้อจาย ข้าแด่พระพุทธเจ้า ข้าขอเถิงพระองค์ พระธรรม และพระสงฆ์ เป๋นสรณะเป๋นตี้ระลึก ขอพระองค์จงทรงจ๋ำข้าพเจ้าว่า เป๋นอุบาสกผู้มีเถิงพระรัตนตรัย เป๋นตี้ระลึกตลอดชีวิต ตั้งแต่วันนั้นเป๋นต้นไป เศรษฐีก็ตั้งอยู่เป๋นอุบาสก อ้างเอาพระพุทธพระธรรมพระสงฆ์เป๋นสรณะเป๋นตี้เปิ้ง นับว่าเป๋นอุบาสกคนแรกในพระพุทธศาสนา เศรษฐียังบ่ทราบว่ายศกุลบุตรผู้มีอาสวะกิเลสสิ้นแล้ว จึงขอร้องหื้อกลับไปเปื้อหื้อมารดาหายจากความโศกความเศร้า ภายหลังเมื่อทราบว่ายศกุลบุตรหมดกิเลสแล้ว ก็บ่สามารถตี้จะกลับไปครอบครองบ้านครองเมือง บริโภคกามคุณเหมือนแต่ก่อน จึงทูลอาราธนาพระบรมศาสดากับยศปัสสาสมณะ ตามเสด็จรับบิณฑบาตในเวลาเช้า พระองค์ทรงรับพร้อมด้วยอาการดุษฎีภาพ เศรษฐีทราบว่าพระองค์ทรงรับนิมนต์จึงลุกขึ้นจากตี้นั่งถวายอภิวาท กระทำประทักษิณแล้วก็หลีกไป เมื่อเศรษฐีกลับไปแล้ว ยศกุลบุตรจึงขอบรรพชาอุปสมบทกับพระบรมศาสดา พระพุทธเจ้าก็อนุญาตหื้อเป๋นภิกษุด้วยกำว่า เธอจงภิกษุมาเถิด ธรรมอันเรากล่าวดีแล้ว เธอจงประพฤติธรรม ประพฤติพรหมจรรย์เถิด ในตี้นี้บ่ได้บอกว่าเปื้อจะทำหื้อเถิงตี้สุดแห่งทุกข์โดยชอบ พระยศได้เถิงตี้สุดแห่งทุกข์ คือได้บรรลุเป๋นพระอรหันต์แล้ว รุ่งขึ้นเจ๊าวันนึ่ง พระพุทธเจ้า พระยศปัสสาสมณะ ได้ไต่ต๋ามเสด็จพระสัมมาสัมพุทธเจ้าไปเฮือนของเศรษฐี ทรงแสดงธรรมเทศนาจื้อว่าอนุปุพพิกถา และอริยสัจสี่ แก่สตรีทั้งสอง คือมารดาและภรรยาของพระยศ ปรากฏว่าสตรีทั้งสองได้ดวงต๋าหันธรรม แสดงตนเป๋นอุบาสิกา เถิงพระพุทธเจ้าพระรัตนตรัย คือพระพุทธพระธรรมพระสงฆ์เป๋นตี้เปิ้ง ภายหลังสตรีทั้งสองนี้ขอเป๋นอุบาสิกา เกิดขึ้นในโลกก่อนกว่าผู้ใด เมื่อเสร็จภัตกิจแล้ว ตรัสเทศนาสั่งสอนคนทั้งหลาย ชนทั้งสามคนแล้วจึงเสด็จกลับป่าอิสิปตนมฤคทายวัน ก็แสดงว่านอกจากได้พระภิกษุหกรูปแล้ว ได้อุบาสกคนแรกในทางพระพุทธศาสนา และได้อุบาสิกาแถมสองคน คือแม่ของพระยศกับภรรยาของพระยศแถม เป๋นอุบาสิกาคนแรก สองคนแรกในพุทธศาสนา ก๋านบำเพ็ญประโยชน์นั้น ก๋านอุปสมบทพระยศในครั้งนั้นถือว่าเป๋นสิ่งสำคัญมาก เพราะว่าเป๋นสิ่งตี้อำนวยประโยชน์สุขหื้อแก่หมู่ชนเป๋นอันมาก เพราะว่าท่านยังสามารถชักจูงผู้อื่นเข้ามาอุปสมบท เช่น สหายของพระยศแถม 54 คน ตี้ได้เข้ามาอุปสมบทเป๋นภิกษุในทางพุทธศาสนา อาศัยท่าน ท่านได้เป๋นก๋ำลังสำคัญตี้จ้วยประกาศพระพุทธศาสนา ในต๋อนปฐมสมโพธิอยู่องค์นึ่ง เมื่อดำรงอายุสังขารสมควรแล้วก็เข้าสู่นิพพานเลย อันนี้ประวัติของพระยศ ยศกุลบุตร ตี้มีอุบาสกท่านนึ่งต้องก๋านใค่ได้ยิน ตุ๊ลุงก็จะได้นำมาเล่าหื้อในโอกาสต่อๆ ไปครับ หื้อต้านตังหลายได้ฟัง สนองความต้องก๋านของผู้ใค่ได้ยินใค่ได้ฟังในเรื่องต่างๆ อนุปุพพิกถาห้า คือธรรมอะหยัง คือทานกถา ศีลกถา สักกกถา หมู่นี้เป๋นต้น กล่าวเถิงทาน กล่าวเถิงศีล กล่าวเถิงสวรรค์ ก๋านทานนั้นเป๋นก๋านอุดหนุนเกื้อกูลซึ่งกั๋นและกั๋น เพราะว่าธรรมชาติก็มีก๋านหื้อแก่คนเฮาทุกวันนี้ เช่น ดิน น้ำ ไฟ ลม ต้นไม้ ทุกวันนี้ มันหื้อแก่คนแก่สัตว์ ดินก็หื้อประโยชน์กับคน คือก๋านเสียสละของดิน จะอยู่จะกิ๋นจะขี้จะเยี่ยวจะนั่งจะนอนอาศัยดินตังนั้น คือดินเป๋นผู้หื้อแก่คนแก่สัตว์แก่ต้นไม้ น้ำจะกิ๋นจะอาบ ซักผ้าซักครัว ล้างถ้วยล้างจาน ทุกอย่างใจ๊น้ำ ยารักษาโรค ตึงวันตึงวันนี้ก็ผสมกับน้ำ ปั้นเป๋นแก่นเป๋นก้อน ต้มเปื้อรักษาคน รักษาต้นไม้ สิงสารสัตว์ ไฟคือแสงพระอาทิตย์ก็ต้องอาศัยทุกวัน ถ้ามืดไปเหียตลอดเวลา บ่มีแสงพระอาทิตย์ คนหั้นนี้ก็จะอยู่บ่ได้ บ่ว่าจะเป๋นอากาศตี้หายใจ๋ตึงวันนี้ เฮาต้องอาศัยอากาศ อากาศเป๋นคนหื้อเฮากู้อย่าง ดินน้ำไฟลม ถ้าหมดอากาศหายใจ๋แล้ว คนก็อยู่บ่ได้ สิงสารสัตว์ก็อยู่บ่ได้ ต้นไม้ก็อยู่บ่ได้ สิ่งมีชีวิตอยู่บ่ได้ เฮาหายใจ๋เข้าหายใจ๋ออกตึงวันนี้ เฮาบ่ได้กึ๊ดว่าอากาศเป๋นประโยชน์แก่เฮา ลมเป๋นประโยชน์แก่เฮา บางคนหัวใส อัดเอาออกซิเจนเป๋นอากาศไว้ใส่ถัง ไว้หื้อคนป่วยได้เอาซุกฮูดังหายใจ๋ เพราะว่าร่างก๋ายขาดออกซิเจน ต้องอาศัยออกซิเจน ชั่วโมงนึ่งตี้โรงพยาบาล เปิ้นจะกึ๊ดชั่วโมงนึ่ง 50 บาท สำหรับใจ๊ออกซิเจนลมหายใจ๋ เสี้ยงเงินเสี้ยงทอง เฮาเป๋นหนี้บุญคุณหมด เพราะฉะนั้นชาวพุทธตังหลาย จึงมีก๋านปู๋จาน้ำ ลอยกระทงนี้เป๋นต้น เพราะเปิ้นหื้อปู๋จาลม ป่อยว่าวป่อยหยังอากาศ เพราะหมู่นี้เป๋นคนหื้อ อธิบายละเอียดไปกว่านั้น ต้นไม้ก็เป๋นประโยชน์กับคน ผลไม้ ผักกาด กะหล่ำ หมู่นี้เป๋นประโยชน์กับเฮาหมด เพราะว่าเฮาหื้อมัน ก็หื้อน้ำหื้อปุ๋ยปลูกมัน แล้วก็มันก็หื้อเฮา หื้อเป๋นอาหาร ขายเอาเงินเอาทองไปซื้ออย่างอื่น หมู่นี้คือก๋านหื้อกั๋นทั้งหมด เพราะฉะนั้นก๋านทานนี้พระพุทธเจ้าถือว่าเป๋นเรื่องสำคัญ อนุบุพพิกถาห้า มีตานะ คือก๋านหื้อกั๋น ป้อแม่หื้อลูกหื้อเต้า ลูกเต้าก็ต้องตอบแตนบุญคุณของป้อของแม่ เพราะว่าทุกอย่างมันมีหื้อกั๋นไปหื้อกั๋นมา บางคนบ่เข้าใจ๋เรื่องตาน ตานะก็คือหื้อ ไปไหนมาไหนได้ ก็เพราะว่าก๋านหื้อซึ่งกั๋นและกั๋น แป๋งรถขึ้นมาก็หื้อรถ ใจ๊รถ ไปๆ มาก็รถก็หื้อเฮาใจ๊ นี่คือก๋านทานตังนั้น ได้อธิบายปอย่อๆ หื้อปี้น้องตังหลายฟัง เพราะว่าวันนี้เวลาเลยไปเถิง 15 นาที วันก่อนตุ๊ลุงได้นำเรื่องต่างๆ มาเสนอ วันนี้จะได้นำเอากำว่า จ๊างต๋ายตึงตั๋ว เอาใบบัวมาห่อ ก็ว่าเสนอไปแล้ว ลืมไปเหียละ จ๊างต๋ายตึงตั๋ว เอาใบบัวไปห่อ ฮัลโหล ฮัลโหล สวัสดีครับ ครับ ครับ น้องอาร์มนะครับ ครับ วันนี้น้องจะไปตี้ดอยอินทนนท์ โอ้ ไปเข้าค่ายครับ โอ้ ไปนอนปู๊น ครับ 2 คืนครับ โอ้ หนาวเน่อเนาะ ครับ เตรียมผ้าห่มไปตวยเน่อ น้องเลยมาบอกตุ๊อุ๊ยครับ บอกว่าจะไปปู๊นเนาะ ขอพรตุ๊อุ๊ยตวยครับ ครับ ขอหื้อเดินตางโดยปลอดภัยนะลูกเน่อ ครับ ขอบคุณครับ ครับ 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 ขอหื้อมีสติปัญญา ปัญญาเฉลียวฉลาดเน่อ ครับ โอ้ หนาวพ่องเน่อ อดเอาเน่อลูกเน่อ ครับ เออ ไปในโฮงเฮียนดอนแก้วหวา ครับ ไปครับ โฮงเฮียนดอนแก้ว ก็ไล่ไปโฮงเฮียนตี้ติดอยู่ข้างน้ำปิง ไปเถิงนครสวรรค์บ่ครับ โอ้ เปิ้นเลือกเอาน้องอาร์มไป ครับ กับเปื้อนน้องสองคนครับ โอ้ เก่งเนาะ ครับ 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 สวัสดีครับ ครับ ดอยสูงเน่อ อินทนนท์นะ ครับ กราบนมัสการ ครับ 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 เดินทางปลอดภัยนะลูกเน่อ เออ น้องอาร์มจะไปดอยอินทนนท์ปู๊น จ๊างต๋ายตึงตั๋ว เอาใบบัวไปหก ใบบัวห่อจ๊าง ต๊านนาห่อหอย เส้นผมบังดอย ดั่งลือจักกุ้ม ดังลือจักได้ จายคาเฮือนกับไฟไม้ใต้ บ่ควรดีร่วมชิด คือเปิ้นบอกว่าคนเฮาเนี่ยจะเริ่มเยียะหยังเกี่ยวตี้ใจ๋หมด ถ้าใจ๋เริ่มไปตางดีก็ดีไปละ 50% ถ้าทำลงไปแถมก็ดีต่อไปแถม 50% เต็ม 100 ถ้าใจ๋กึ๊ดไปตางชั่ว ก็ชั่วไปแล้ว 50% ถ้าลงมือทำแถมเต็ม 100% เพราะฉะนั้นกรรมอันนี้ออกมาเปื้อหื้อคนเฮานี้ได้ทำความดี บ่หื้อทำความชั่ว อย่าไปกึ๊ดว่าทำความชั่วแล้วบ่มีใผฮู้ใผหัน เยียะหยังอันตี้บ่ดีบ่ดักบ่มีใผฮู้ เปิ้นว่าบ่หื้อกึ๊ด บ่หื้อทำ ใบบัวอันเดียวเอามาปกจ๊าง มันจึงบ่กุ้ม เพราะว่าจ๊างตั๋วใหญ่ ความชั่วน้อยเดียว แล้วเอาสิ่งอื่นมาปก มันบ่กุ้ม ความชั่วนี้หมายเถิงชั่วตึงคนอื่นตวย ชั่วตวยตนคนเดียวตวย คนอื่นก็เดือดร้อน ตั๋วเองก็เดือดร้อน อันนี้หมายเถิงความชั่วแต๊ๆ ถ้าเดือดร้อนกับตั๋วเอง อันนี้ยังบ่ใจ้ชั่วแต๊ คนอื่นต้องเดือดร้อนตวย เพราะฉะนั้นจะหันว่าคนใดทำบ่ดี คนอื่นก็บ่ดีตวย จะเป๋นเหตุหื้อเดือดร้อนตึงตั๋วเองและคนอื่น อันนี้ฮ้องความชั่ว อย่างสามจังหวัดภาคใต้ เผาโฮงเฮียนพ่อง ระเบิดพ่อง ฆ่าตัดคอคนพ่อง อันเนี้ยคือเป๋นจ๊างตั๋วใหญ่ กึ๊ดว่าใผบ่ฮู้ มันเข้ามาเข้าบ่าเดี่ยวนี้ ยับกั๋นวุ่นวะวุ่นวายละ ใบบัวห่อจ๊าง มันบ่ได้ เปิ้นจึงใค่หื้อคนเฮานี้ทำความดี ทำไปเต๊อะ ใผบ่ฮู้ ตั๋วเองก็ฮู้ เตวดาก็ฮู้ ตางนาห่อหอยก็เหมือนกั๋น บ่กุ้ม มันเข้าน้ำเข้าน้ำเซาะหันหอยละ เอาเส้นผมมาบังดอย ดังลือจักได้ จะใดมันก็ตึงบ่ได้ เส้นผมบ่ไปบังดอย เพราะดอยมันใหญ่ จายคากับไฟไม้ใต้ บ่ควรดีร่วมชิด คือหมายความว่าขี้แข้เนี่ยกับจายคาเนี่ยมันเป๋นศัตรู๋กั๋น วันเดียวก็ไหม้หอไหม้เฮือน อันนี้ขอฝากไว้หื้อปี้น้องตังหลายได้กึ๊ดว่าอย่าไปทำความชั่ว ตั๋วคนเฮานี้มีก๋าย มีมันสมอง และมีคุณธรรม ถ้าบ่มีคุณธรรม คนเฮาก็บ่ต่างจากสิงสารสัตว์ คนตี้เป๋นคนได้ บ่สร้างความเดือดร้อนหื้อใผได้ ก็เพราะคนเฮานี้ประกอบด้วยคุณธรรม เพราะฉะนั้นคนเฮานี้จึงเรียกว่ามนุษย์ แปลว่าผู้ประเสริฐ คนจะประเสริฐ ประเสริฐตี้ไหน ประเสริฐตี้มีคุณธรรมปุ้น แล้วประเสริฐตี้เก่ง เป๋นต้นว่าอาหารก๋านกิ๋นนี่ผลิตขึ้นมา ทำขึ้นมาได้ บ่มีก๋านกิ๋นแบบธรรมชาติ สิงสารสัตว์ทั่วๆ ไป จะเอาเผ็ดกา จะเอาเค็มกา เอาอะหยังมาผสมกา อยู่ตี้มีมันสมองประเสริฐ อาหารก๋านกิ๋นนี่ เวลาหนาว มีเครื่องนุ่งเครื่องห่มป้องกั๋นหนาว บ่ละเปื่อยเนื้อเปื่อยตั๋ว แป๋งออกมาเปื้อป้องกั๋นความหนาว เวลาฮ้อนก็มีเครื่องป้องกั๋นความฮ้อน อันนี้จึงจื้อว่าประเสริฐ เวลาฝนไปไหนมาไหนแป๋งเครื่องกั้น อันนี้มีตี้อยู่เป๋นหลักเป๋นแหล่ง บ้านใผบ้านมัน มีตี้ดิน บ่ใจ้ย้ายไปย้ายมาต๋ามเปิงใจ๋ เหมือนสิงสารสัตว์ อาหารก็ดี เครื่องนึ่งนุ่งห่มก็ดี ยารักษาโรค ก็ผลิตขึ้นมา แต่งขึ้นมา สารพัดอย่าง ฮู้จักปลูกจักฝัง ฮู้จักถนอมอาหาร ข้าวอย่างเดียวเอาไปแป๋งได้กู้อย่าง แป๋งข้าวต้มข้าวหนม แป๋งได้กู้อย่าง อันนี้เป๋นผู้ประเสริฐ มีมันสมอง แป๋งเครื่องทุ่นก๋ำลังทุ่นเวลา เป๋นต้นว่าเป๋นล้อ เป๋นรถ เป๋นเฮือบิน หมู่นี้ คนตังนั้น เพราะมีมันสมองประเสริฐ เอาสิงสารสัตว์มาใจ๊ เป๋นสัตว์พาหนะ เช่น งัว ควาย จ๊าง ม้า หมู่นี้เป๋นต้น จึงประเสริฐมาก แต่ถ้าจะประเสริฐจริงๆ ต้องมีใจ๋ประเสริฐ ใจ๋ประเสริฐนี้จะต้องประกอบด้วยคุณธรรม เป๋นคนบ่ขี้คร้าน เป๋นคนมีความเพียร เพราะฉะนั้นตุ๊ลุงจะนำเอาธรรมหมวดสี่มาเสนอหื้อปี้น้องตังหลาย คนตี้หวังจะประเสริฐกว่าสิงสารสัตว์ ประเสริฐกว่าคนอื่นนั้น คือมีอธิษฐานธรรม อธิษฐานนี่ก็คือก๋านธรรมตี้ควรตั้งไว้อยู่ในใจ๋ตลอดเวลา เฮาจะได้เป๋นคนอย่างประเสริฐ ธรรมตี้ควรตั้งใจ๋อยู่ตลอดเวลา มีอยู่สี่อย่าง คือ นึ่ง ปัญญารอบฮู้สิ่งตี้ควรฮู้ อันบ่ฮู้บ่ใจ้เรื่องตี้จะเอามาเข้ามันสมอง รอบฮู้สิ่งตี้ควรฮู้ วิชาอาชีพ วิชากู้อย่างกู้อย่าง อันนี้ฮ้องว่าควรตั้งอยู่ในจิตใจ๋ ธรรมตี้ควรตั้งอยู่ในใจ๋ รอบฮู้สิ่งตี้ควรฮู้ มีหลายคนฮู้สิ่งตี้ควรบ่ฮู้ เอาไปใจ๊ ทำหื้อเกิดความเดือดร้อน แป๋งระเบิดหมู่เนี้ย แป๋งมีดไล่ฟันกั๋นเนี้ย ฮู้สิ่งตี้ควรบ่ควรฮู้ ก็เลยเป๋นมนุษย์บ่ได้ แป๋งอาวุธเนี่ยขึ้นมาเปื้อจะทำลายจีวิตกั๋นเนี่ย อันนี้บ่ใจ้คนดีเตื้อ คนดีต้องฮู้สิ่งตี้ควรฮู้ อันนำประโยชน์มาสู่ตั๋วเอง สอง สัจจะ คือความจริงใจ๋ ประพฤติในสิ่งตี้ สิ่งใดก็ได้จริง อันนี้คือสัจจะ ความจริงใจ๋ ประพฤติสิ่งใดก็ได้จริง อันนี้เรียกว่าสัจจะ อันสัจจะนัดกั๋นไปบุกไปตี๋เปิ้น ไปหั้นไปนี่ อันนั้นบ่ใจ้สัจจะตั๋วนี้ บ่ควรอธิษฐานไว้ อธิษฐาน นึ่ง ปัญญา สอง สัจจะ สาม จาคะ สละสิ่งตี้เป๋นข้าศึกแก่ความจริงใจ๋ จาคะนี่คือสละสิ่งตี้เป๋นข้าศึกแก่ความจริงใจ๋ อันใดบ่จริงใจ๋นั้น บ่ควรสละ อันตี้เป๋นข้าศึกของความจริงอะ อันนั้นเรียกว่าจาคะ สละสิ่งตี้เป๋นข้าศึกแก่ความจริงใจ๋ อันใดตี้จะนำมาสร้างความเดือดร้อน สละมันไป เป๋นข้าศึก อันใดถ้าเป๋นความจริงใจ๋ตี้ได้ประโยชน์ อันนั้นควรฮักษาไว้ อันใดตี้บ่ได้ประโยชน์ควรสละออกไปเหีย ทำไปแล้วมันเดือดร้อนตั๋วเอง เดือดร้อนคนอื่น เดือดร้อนป้อแม่ และอันสุดท้าย เรียกว่าอุปสมะ สงบใจ๋จากสิ่งตี้เป๋นข้าศึกแก่ความสงบ อันใดตี้เป๋นข้าศึกแห่งความสงบ อันนั้นเปิ้นฮ้องกั๋นว่าอุปสมะ สงบใจ๋จากสิ่งตี้เป๋นข้าศึกแห่งความสงบ อันนี้เป๋นสำนวน เพราะฉะนั้นอยากจะหื้อความเจริญ หื้อมีอธิษฐานธรรมไว้ คือปัญญา สัจจะ จาคะ อุปสมะ อันใดตี้เป๋นข้าศึกแก่ความจริงใจ๋ หื้อละอันนั้น อุปสมะ หื้อสงบ อันนี้เปิ้นฮ้องว่าธรรมะตี้จะทำคนหื้อเจริญ วันนี้ตุ๊ลุงนำเอาอธิษฐานธรรมมาเสนอ หื้อปี้น้องตังหลายได้ยินได้ฟัง เปื้อหื้อเฮาเนี่ยเป๋นคนประเสริฐ มีมันสมองตี้ประเสริฐ ยิ่งกว่าสิงสารสัตว์ตังหลาย เปื้อเฮาได้ประเสริฐยิ่งขึ้นแถม เพราะว่าเกิดมาตึงเตื้อ ถ้าไปเอาสิ่งตี้บ่ประเสริฐเข้ามา ก็ยังฮ้องว่าเป๋นคน เป๋นมนุษย์บ่ได้เตื้อ มนุษย์ต้องใจ๋ประเสริฐ เคารพนับถือป้อแม่ ใจ๊หนี้ธรรมชาติ ทำตั๋วหื้อเป๋นประโยชน์แก่คนตังหลาย เพราะฉะนั้น คนตี้ประเสริฐจึงหาได้ยาก เป๋นตุ๊เจ้าก็เป๋นตุ๊เปิ้น ประเสริฐบ่ได้ เป๋นครูบาอาจ๋ารย์ก็เป๋นตุ๊เปิ้น เป๋นครูบาอาจ๋ารย์ตี้ประเสริฐบ่ได้ เป๋นนักก๋านเมืองตี้ประเสริฐบ่ได้ เพราะบ่ได้เอาธรรมะมาใส่จิตใส่ใจ๋ คนเฮาจะประเสริฐ ประเสริฐตี้ไหน ประเสริฐตี้เอาธรรมะ เอาหลักเก๋ณฑ์ของธรรมชาติ หลักเก๋ณฑ์ของครู หลักเก๋ณฑ์ของนักเรียน หลักเก๋ณฑ์ของทหาร หลักเก๋ณฑ์ของตำรวจ หลักเก๋ณฑ์ความเป๋นป้อ หลักเก๋ณฑ์ความเป๋นแม่ หลักเก๋ณฑ์ความเป๋นลูก ลูกสร้างความเดือดร้อนหื้อป้อหื้อแม่ มันบ่ใจ้กับป้อแม่เดือดร้อน ตั๋วเองก็ต้องเดือดร้อน อนาคตนี่มืดมนอนธการ จะเป๋นลูกตี้ประเสริฐบ่ได้ บ่ได้อยู่หลักเก๋ณฑ์ของลูกตี้ดี เป๋นอันใดก็ประเสริฐบ่ได้ เป๋นข้าราชก๋านบ้านเมือง เป๋นป้อค้าพาณิชย์ เป๋นคนเกษตรทำไฮ่ทำสวน เป๋นคนประเสริฐบ่ได้ นำมาเสนอปี้น้องตังหลาย แล้วต่อจากนี้จะได้นำเอากำโบราณมาเล่าหื้อต้านตังหลายฟังเป๋นกำบ่าเก่า แล้วเอามาเป๋นคติธรรมสอนอกสอนใจ๋ เมื่อตะวานี้เอากำว่า จ๊างต๋ายตึงตั๋ว เอาใบบัวมาห่อ มันเป๋นไปบ่ได้ คือหมายความว่าทำความชั่วแล้ว จะบ่หื้อใผฮู้ความชั่วของตั๋วเองนั้นบ่ได้ เพราะฉะนั้นอย่าบ่ทำดีกว่า ความชั่วไม่ทำเสียเลยดีกว่า ซึ่งมีพุทธภาษิตบอกไว้ ทำแต่ความดี เฮาจะได้เป๋นมนุษย์ เป๋นคนตี้สมบูรณ์ ความชั่วไม่ทำเสียเลยดีกว่า วันนี้จะเอากำตี้ว่า เว้นหมาหื้อปอศอก เว้นวอกหื้อปอวา เว้นคนพาลาหื้อได้แสนโยชน์ ถ้าอยากจะเป๋นคนอย่างสมบูรณ์ เว้นหมาหื้อปอศอก เว้นวอกหื้อปอวา เว้นคนพาลาหื้อได้แสนโยชน์ คือหมายความว่าจาใด คนเฮานี้อยู่คนเดียวบ่ได้ ในโลกเฮานี้เปิ้นต๋ายกั๋นหมด เหลือก้าเฮาคนเดียว เฮาก็อยู่บ่ได้ เฮาจะต้องคบหาสมาคมกับเปื้อนกับฝูง บ่ว่าอะหยังสักอย่างอยู่ตวยกั๋นมันมีความอบอุ่น คนอันตี้บ่ดีนั้น เฮาควรเว้น หมาตี้มันสวก เว้นศอกเดียวมันก็บ่เยียะหยังเฮาละ ไปใก้มันมันก็ขบเฮา หมาตี้เปิ้นมัดไว้ วอกก็ตี้เปิ้นมัดไว้ก็อย่างเดียวกั๋น เว้นน้อยเดียวก็ปอละ ป๊นศอก ตี้เจื้อกมันบ่เถิง เฮาก็บ่ขบ เฮาบ่เถิงละ ตี้เปิ้นมัดไว้ วอกก็เหมือนกั๋น วาเดียวก็ป๊นละ ตี้เปิ้นมัดคอมันไว้ มัดแอวมันไว้ มันบ่สามารถเยียะหยังเฮาได้ วาป๋ายก็ป๊นละ มันบ่ขบบ่กาบหยังเฮา บ่ขู่บ่เข่นหยังเฮา เว้นคนพาลานี่ คือเว้นไก๋เป๋นแสนโยชน์ปู๊น โยชน์นึ่งมันจะมีเต้าใดฮู้ 25 สตางค์ 25 สตางค์เป๋น 1 สลึง 4 สลึงเป๋น 1 บาท 4 บาทเป๋นตำลึง 4 ตำลึงเป๋นโยชน์ปู๊น 4 ศอกเป๋น 1 วา 20 วาเป๋น 1 เมตร 2 เมตรเป๋น 2 เมตร โอ้ ลืมไปเหียละ กี่วาฮู้เป๋นโยชน์ คนพาลานี่เป๋นกำบ้านกำเมืองของเฮา พาลา ถ้าแปลเป๋นกำไทยนี่ก็คือคนพาล คือคนพาล คนพาลนี่ก็คือคนบ่ดี ศีลห้าข้อบ่มีสักข้อ ปาณา อทินนา กาเม มุสา สุรา เอาหมด บ่มีศีลสักข้อ บ่มีมนุษยธรรมสักข้อ อันนี้เปิ้นฮ้องว่าคนพาล ถ้าหลีกได้เหียก็หลีกปู๊นน่ะ แสนโยชน์ปู๊นน่ะ จะไปหลีกใก้ ถ้ามันติดเฮาแล้ว เฮาก็จะติดตวยมัน ไปผ่อละอ่อนตี้คบกั๋นบ่ดี สร้างแต่ความบ่ดีติ๊กๆ อะ สร้างความเดือดร้อน เปิ้นบอกว่าคบคนหื้อผ่อหน้า ซื้อผ้าหื้อผ่อเนื้อ ผ่อสี บ่ผ่อเหียก่อนแล้วไปคบไปเรื่อย ผ้าก็เหมือนกั๋น ผ่อเหียก่อนมันจะเปิงกับตั๋ว ก็เปิงกับตั๋ว ตั๋วดำคิกติ๊กอย่างนั้น ซื้อเตี่ยวแดงมานุ่งแถม มันเป๋นก๋าคาบพริก มันบ่เปิงกับตั๋ว ซื้อมานุ่ง ตั๋วต่ำปอคอก ซื้อเสื้อแซงตังขวางมานุ่งแถม มันก็ต่ำไปแถมติ๊กๆ อะ ตั๋วสูงโจ้โล่ ซื้อเสื้อแซงตังสูงมานุ่งแถม ก็สูงขึ้นไปติ๊กๆ อะ มันบ่ได้ตัดกั๋นสักหน้อย อะหยังก็พิจารณาเหียก่อน ควรคบกับบ่ควรคบ ไปฟังกำเขา เขาบังคับหื้อว่าเป๋นแม่ญิงเอาสิ้นมานุ่งกาอย่างหมู่เนี่ย อันหมู่เนี่ยมันบ่หื้อผลประโยชน์หยังเฮาสักอย่าง มีหลายคนเสียกับเปื้อนกับฝูง เสียหายใหญ่โต เก๊าคดป๋ายซื่อนี่ยังดีอยู่ เก๊าซื่อป๋ายคดนี่เปิ้นเล่าเปิ้นลือเสียงหมู่บ้าน นึ่ง คบกั๋นกิ๋นเหล้า คบกั๋นสูบบุหรี่ คบกั๋นเอี่ยวเมื่อคืน อันนี้เป๋นอบายมุขตังหมด หนตางไปสู่หาความเดือดร้อน ความเสื่อม เสื่อมตึงตั๋วเอง เสื่อมตึงคนอื่น บ่มีอนาคตละ คนหมู่นี้ไปคบหาสมาคมกับกั๋น บ่าเดี่ยวนี้คนเฮาปราศจากศีล ปราศจากธรรม คือบ่ฮู้ศีล บ่ฮู้ธรรมไปนัก ไปคบกั๋นตี้บ่ดีบ่ดัก วันดีคืนดีนัดกั๋นมากิ๋นข้าวบ้าน เลี้ยงกั๋น กิ๋นก้าข้าวยังบ่ปอ เอาเหล้ามากิ๋นแถม เอาบุหรี่มาสูบกั๋นแถม กิ๋นบ้านแล้วบ่ปอใจ๋ ออกบ้านไปตวยกั๋นเป๋นหมู่แถมเนาะ ไปต๋ามร้านอาหารต่างๆ ตังร้านก็อบายมุข บ่ใจ้แค่กิ๋นข้าวอย่างเดียว มีอย่างอื่นตวยแถม เป๋นเอดส์ต๋ายกั๋นเปื้อ เปื้อ เปื้อ กับอันเนี้ย บ่เว้นคนพาลาบุญไปคบมันอยู่ติ๊กๆ อันนี้เป๋นสุภาษิตของคนโบราณ เปิ้นได้กล่าวไว้ว่าหื้อลูกหื้อหลาน อันจะเกิดมาแถมอนาคตไปหน้าเนี่ย หื้อตั้งอยู่ในศีล กิ๋นอยู่ในธรรมเต๊อะเน่อ แล้วจะมีความสุข สุขตี้ว่านั้นก็คือ ถ้าเว้นศอกก็หื้อเว้น เว้นหมาก็หื้อปอศอกปอละ บ่มีอันตรายเต้าใด วอกก็ปอวา ปอวาปอละ อันคนพาลานี่ คนพาลนี่หื้อเว้นไก๋ตี้สุด อย่าไปคบหาสมาคมกับเขา มันบ่เป๋นประโยชน์อะหยังสักอย่าง เกิดมาตึงจาติเสียจาติหมด บ่คบใผก็บ่ได้ ต้องคบ ถ้าจะคบก็คบบัณฑิตนักปราชญ์ ผู้ฮู้ผู้ฉลาด ได้กำฮู้กับเปิ้น ได้เงินได้ทองกับเปิ้น ได้หลายอย่าง เปิ้นจะแนะนำพร่ำสอนวิชาอาชีพ สารพัดอย่างหื้อเฮา ส่วนมากนี่บ่ไปคบกั๋น คนหมู่นี้กั๋วเปิ้น กั๋วยังบ่ปอจังเปิ้นต่างหาก คบคนดีเป๋นศรีแก่ตัว คบคนชั่วทำหื้อเสียสง่าราศีหมด จ๋มตวยกั๋นหมด เป๋นนักเรียนเตื้อก็จัดดี โอ้ ไปคบกับหมอนั้นหมอนี้แล้ว ไปกั๋นใหญ่แล้ว ป้อแม่ใจ๋อ่อนใจ๋จ๋าง เป๋นตุ๊เจ้าพระเณร คนตี้หมั่นฮ่ำหมั่นเฮียนนี่บ่ไปคบ ไปคบอันธพาลปู้น เสียอนาคตหมด หื้อลูกหื้อหลานได้ฟังเต๊อะ กำคนเฒ่าคนแก่เปิ้นว่าไว้ เว้นหมาหื้อเว้นปอศอก เว้นวอกหื้อปอวา เว้นคนพาลาหื้อได้แสนโยชน์ เว้นไก๋ๆ จะไปคบหาสมาคมกับมัน มันปาหื้อเดือดร้อน ปาหื้อวุ่นวาย อย่างตี้สามจังหวัดภาคใต้ ไปคบกั๋น เปิ้นเอาเงินหื้อ ไปคบหาสมาคมกั๋น อ๋อ พองูเข็งยังคบมา หมู่ตี้จวนไปคบหาน่ะ กั๋วนำเอาข่าวหมู่นี้ไปบอกหื้อรัฐบาล เอาปืนมายิงมาฆ่าเหีย เก้าครอบครัวเดียวเก้าคน ป่วยก็มี ต๋ายก็มี เพราะไปคบคนเหล่านั้น คบคนพาล ยังบ่ปอมานาบโต้ษว่าตำรวจทหารเป๋นคนฆ่าตวยแถม มันปาผิดไปติ๊กๆ อะ ปาคนไปเดือดร้อนติ๊กๆ อะ อันนี้นำมาเสนอหื้อปี้น้องตังหลายได้ฟัง เพื่อจะได้เอาเป๋นคติเตื๋อนอกเตื๋อนใจ๋ คบก๋านทำมาค้าขาย ก๋านทำไฮ่ทำสวน หมู่นี้ก็ควรคบกั๋น อยู่คนเดียวบ่ได้ ต้องคบหาสมาคม ต้องมีเปื้อนมีฝูง มีปี้มีน้อง จะต้องปรึกษาหารือกั๋น ฟังไว้หั้นเน่อ ปี้น้องตังหลาย ตุ๊ลุงนำมาเสนอนี้บ่เป๋นพิษเป๋นภัยกับใผ บ่ต้องก๋านหื้อใผจัง มันก็เป๋นไปบ่ได้ อย่างกำเปิ้นว่านะ อู้หื้อเปิ้นฮักยากนักจักหวัง อู้หื้อเปิ้นจังกำเดียวก็ได้ แต่ว่าลองพิจารณาหื้อถ้วนที ตี้จะจังกั๋น ตี้บ่ชอบกั๋น กำตี้นำมาเสนอนี้ เป๋นกำตี้นำผลประโยชน์มาสู่ตั๋ว ปี้น้องสืบจาวจาวบ้าน บัดเดี๋ยวนี้เวลามันยังเหลืออยู่น้อยอยู่ จะได้นำเอากำหมู่นี้มาถาม ผู้ตี้เกยฟังตุ๊ลุง ในเนี่ย ในหมวดสี่เนี่ย จะถามว่า คนตี้หวังความเจริญมาสู่ตั๋ว จะต้องประกอบด้วยธรรมอะหยัง คนตี้หวังความเจริญมาสู่ตั๋ว จะต้องประกอบด้วยคุณธรรมอะหยัง ตี้ตุ๊ลุงอธิบายหื้อฟังหมดแล้ว ใผได้ลองตอบตุ๊ลุงมาลอ คนตี้หวังความเจริญมาสู่ตั๋วเอง สู่ครอบครัว สู่เปื้อนบ้านใก้เฮือนเคียง สู่วัดสู่วา สู่สังคม ความเจริญนี้บ่ได้หมายเถิงความเจริญวัตถุ ลืมไปแล้วก้า วุฒิธรรมสี่ประก๋านนะ ประกอบด้วยวุฒิธรรมสี่ประก๋าน นึ่ง สัปปุริสังเสวะ คบสัตบุรุษ คบผู้ดี อันประพฤติชอบด้วยก๋ายวาจ๋าใจ๋ คนเนี้ยเป๋นคนดี คนดีนี่บ่ใจ้คนรวยนะ หื้อจ๋ำไว้ บ่ใจ้คนรวยมีเงินมีทองเหลือกิ๋นเหลือใจ๊นะ คนดีนี่บ่ใจ้คนมีมันสมองเปื้อดปราดเปรื่อง เฮียนจบปริญญากี่ปริญญา บ่ใจ้นะ คนดีนี่ก็คือคนประกอบประพฤติชอบด้วยก๋ายวาจ๋าใจ๋ ก๋ายก็บ่เบียดเบียนใผ บ่สร้างความเดือดร้อนให้ใผ อู้ก็ม่วน จ๋าก็หวาน ใจ๋ก็บริสุทธิ์ผุดผ่อง เรียกว่าสัตบุรุษ บ่ใจ้ว่าท่านเศรษฐี ท่านด็อกเตอร์ บ่ใจ้ ความเจริญในธรรมนี่ก็คือเจริญด้วยศีลด้วยธรรมนั่นเอง ก๋ายวาจ๋าใจ๋ดี นึ่ง สัปปุริสังเสวะ คบสัตบุรุษ สอง สัทธัมมเสวนะ สวนะ ฟังกำสอนของท่านโดยเคารพ โยนิโสมนสิการ ตริตรอง รู้จักสิ่งที่ดีหรือชั่ว สี่ ธัมมานุธัมมะ ปฏิบัติต๋ามเปิ้น อันนี้จะสู่ในความเจริญ อันนี้มันเป๋นภาษาบาลี ถ้าจะจ๋ำยาก วุฒิธรรมสี่ประก๋าน นึ่ง คบคนดี สอง ฟังคำสอนของคนดี สาม พิจารณากำสอนของคนดี สี่ ประพฤติธรรมตี้เปิ้นสอนเฮาแล้ว ธัมมานุธัมมะปฏิปติ คือว่าประพฤติต๋ามธรรมซึ่งได้ฟังเห็นแล้ว ตริตรองแล้ว อันนี้เรียกว่าความเจริญมาสู่คน ขอความสุขสวัสดีมีกับต้านตังหลายกู้คนเน่อ วุฑฒาปจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง ขณะนี้ท่านกำลังฟังสถานีวิทยุกระจายเสียง FM 104.5 เมกะเฮิรตซ์ ถานีพระพุทธศาสนา ฝากเสียงลอยมาบอกบรรดาญาติโยม ตี้มีใจ๋ใจ๊ธรรมชโลม ตี้มีใจ๋ใจ๊เพลงชโลม บอกบรรดาญาติโยม ให้ฟังคลื่นนี้ สถานีตั้งไม่ไกลไม่ไกล ตั้งอยู่ทั่วเมืองไทย ชวนคนใฝ่ธรรมดี เชิญฟังกันทั้งวัน ดีเจสร้างสรรค์พากันสุขี ใครอยากฟังธรรมเชิญทางนี้ ใครอยากฟังธรรมเชิญทางนี้ หรืออยากฟังเพลงดีๆ เปิดคลื่นนี้นะคุณ สถานีพระพุทธศาสนา ฝากเพลงลอยมาย้ำชาวพุทธสร้างบุญ ธรรมะจะติดตามตัวคุณ ธรรมะจะชี้นำใจคุณ ภิกษุสงฆ์ท่านหนุนไว้ให้คุณมาสาน สถานีที่ล้ำค่า ชี้นำธรรมะเพิ่มปัญญาแตกฉาน สอบถามธรรมะข้อใด เชิญลองถามไถ่เรื่องที่อยากถาม มีธรรมสลับกับเพลงเพราะ มีธรรมสลับกับเพลงเพราะ และดีเจชอละไว้เป็นเพื่อนคุณ สถานีที่ล้ำค่า ชี้นำธรรมมาเพิ่มปัญญาแตกฉาน สอบถามธรรมะข้อใด เชิญลองถามไถ่เรื่องที่อยากถาม มีธรรมสลับกับเพลงเพราะ มีธรรมสลับกับเพลงเพราะ และดีเจชอละไว้เป็นเพื่อนคุณ พลิ้วเพลงธรรม ถูกถ้อยคำเข้าถึงจิตใจ ฟังรายการวิทยุเสียงใส ส่งถึงใจไปสู่ปลายนา สารธรรมน้อมนำองค์พระศาสดา บอกผู้คนทั่วลา หันมาเข้าวัดฟังธรรม คลื่นเสียงนี้เป็นคลื่นธรรมะจากใจ ส่งถึงบ้านใกล้บ้านไกล ฟังได้สุขใจล้ำ ยามดึกดื่นค่อนคืนมีงานต้องทำ เป็นคลื่นสารธรรม เน้นย้ำธรรมะเพื่อนใจ เสียงคลื่นธรรม บอกหลักธรรมให้คลายความเหงา ฟังเสียงธรรมะเบาๆ บอกเล่าถึงคนบ้านไกล สื่อธรรมะ บอกลดละละวางด้วยใจ สื่อไปถึงส่วงใน เข้าใจหลักธรรมหลักดี พลิ้วเพลงธรรม ผูกสัมพันธ์จิตใจ๋ร่าเริง ฟังสาระธรรมะบันเทิง รื่นเริงในชีวิต ยามวันว่าง เดินทางไปเยี่ยมสถานี นัดพบกันน้องพี่ วันนี้วันดี วันเสาร์สวดมนต์ เสียงคลื่นธรรม บอกหลักธรรมให้คลาย